Kalioni alangroi along inut pangthekthekthe arloso kithi arpum kelongpon. Manja pen kilometer 3 anbak kahelo arong along dolong kaheno parvek ajok tovar kachehelat atum kaningri. Neli birta thanbang Sondro Sing Rongpi. Aphrangsi Biswanath Karbi Live kelangver kachinghon arat do-an aphan kardom nangpajir-iklo, kardom. Tangte pini arsikjit lapen sodak abirta non angton pen arju-iktha. Kalioni alangroi along inut pangthekthekthe arloso kithi arpum kelongpon. Chokihola Police Station keparlo Hirhiri pu adim along rong pen kahelo kilometer 2 bak adim inut pangthekthekthe arloso kithitang arpum kelongpon. Patumi Paipai chiklo niphai 10 arni adap porphai 11 ra achitim malom Chokihola Police Station pen kahelo kilometer 6 adim Hirhiri Kalioni alangroi along inut kithitang abang arpum kelongpon. Chokihola Police OC Jogeshwar Chandra Deka aron atang ateng pen cheparidengponlo. Chokihola UDK 03 mate Unnatural Death Case 3/2022 a case si pabonponlo pusi OC Deka pen nangpachinidun. Klardak pen ke postmortem pon-et aphi si chinipo puta nangthandun. OC Deka pen nangpachinidun ke inut tin meme Adivasi arloso nini aphrangsi kithi puta nangthandun. Non anta ahem chininelang. Ahem arit, ahem asangho thangta chiniponpe puta nangthandun. Lapen isi ningduk meme abang ke Chokihola along ambulance service kave ajok bang agari si mena atangka pensi kepon kevan nang. Lapen Diphu ta pon-i nanglang puta OC pen nangpachinidun. Lapen rong pen kehelo kilometer 2 an adak netum si kerung kepon kevan nang puta OC Deka pen nangpachinidun. ঘটিছে বোলে, কেনেকে ঘটনা ঘটিছে, এইটো ক'ব পাৰিম নেকি? আজি মানে মোটামুটি 12:30টামান বজাত হয়। আমাৰ এটা ফোন আহিলে যে কালিয়নী নদী, মানে 2 নং হিৰহিৰি গাঁৱৰ বেক চাইডে হয়। কালিয়নী নদীত এটা unidentified female dead body, হয়। মানে নদীৰ পাৰত লাগি আছে। আপুনি জানা মতে কি জাতিৰ হয়? এইটো ধৰিব নোৱাৰি কি জাতিৰ হয়, মানে য'ত তাত কোৱা শুনিছোঁ মানুহবিলাকে, এইটো বাগানীয়া হ'ব, আদিবাসী হ'ব, বয়স প্ৰায় 40 বছৰমান হ'ব। আৰু ইতিমধ্যে মই তাত গৈ ঘটনাস্থলীত গৈ মৃতদেহটো খুব কষ্ট কৰি উঠাইছোঁ, পানীৰ পৰা প্ৰায় 5 ফুটমান ওপৰলৈ উঠাব লগা হৈছে। হয়। জংঘল জেগা। বহুত দূৰ যাব লগা হৈছে। পানীৰ ওপৰৰ পৰা আৰু দুজন মানুহ মোক সহায় কৰিছে। আনি মৃতদেহটো ভাৰ বান্ধি আনিছোঁ আমি নিজে। দুজন মানুহৰ সৈতে আনি 2 নং হিৰহিৰি গাঁৱতে ৰাখি আমাক মই অলৰেডি ঊৰ্ধ্বতম কৰ্তৃপক্ষক মই জনালোঁ। জনোৱাৰ পিছত মই আমাৰ SDO civil বোকাজানত জনালোঁ, তেওঁ লগে লগে মানে মেজিষ্ট্ৰেট পঠাই দিছে। মেজিষ্ট্ৰেট ইনকুৱেষ্ট হৈছে। তাৰপিছত 72 ঘণ্টাৰ কাৰণে আমি এতিয়া হেৰি, মৰ্গত ৰাখিম। পেয়াৰ দিয়া হ'ব কাইলৈ। আৰু মৃতদেহটো আজি মানে ৰাতি বহুত হোৱাত এতিয়া আনি মৃতদেহ মই থানাতে ৰাখিছোঁ। অহা কাইলৈ যাৱতীয় কৰণীয় কাৰ্যৰ পৰা পোষ্টমৰ্টেমৰ কাৰণে অহা কাইলৈ ডিফু মেডিকেল কলেজলৈ পঠাম। বাকী 72 ঘণ্টাৰ কাৰণে মৃতদেহটো তাতে ৰখা হ'ব। আৰু all Assam OC, IC সকলোলৈ মেছেজ প্ৰেৰণ কৰা হৈছে ইতিমধ্যে। তো বৰ্তমান কাৰণে এইটো ছুচাইড হৈছে নে কোনোবা মাৰা? নাই, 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 তেনেকুৱা আমি একো হেৰি দেখা নাই। হয়, হয়। তেনেকুৱা একো দেখা নাই, এইটো পোষ্টমৰ্টেমে ক'ব। Karbi Anglong Chokihola pen Anilson Rongphar report, Biswanath Karbi Live. Tangte pini adunthu abirta non puthot angton pen lang-iktha. Manja pen kilometer 3 anbak kahelo arong along dolong kaheno parvek ajok tovar kachehelat atum kaningri. Patumi niphai 10 arni Manja pen kilometer 3 anbak kahelo Men Rongphar arong along dolong kaheno parvek ajok pherangke kahumri dam ahut bangso adolong kachehelat atum nangkaningridun thektik. Nangkaningridun ke lapu henlo. Laso adolong ke non het pen kalilo kaheno, sita non anta majok ta nangbonai abang ave. Lasi non dobom government atum mate Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang, EM Amarsing Tisso alanglitum aphan bangso adolong nangbonai pivek nangji lapen nangpatang pidaphrang nangji pusi kesung kephovek atum nangchethandun. Tovar kachehela jirlo phirlo, thiso bangso, ritjai, thenglang ke-en atum inglong kachehelat anta laso adolong si kachehelatlo. Gari motor kachehelat ta sungpiklo. Non asorkar ke parivartan mate development pu penang an chethanlo sita laso adolong kaheno ajirding klui pen non anta thang nangkebonaiji angring avedet amat development pu ta hokdun tungtedetlo pusi bangso adolong kachehelatvek atum nangchethandun ringti. এইটো town area, town ওচৰ আছে, টাউন ভিতৰ আছে, হ'লে বি অহা যোৱা মানুহ বহুত দিগদাৰ হৈছে, কিমান চাৰ পৰা দিগদাৰ হৈছে, আজি তক বি এনেকুৱাহে হৈছে। আৰু CEM Tuliram Ronghang এইটো বনাব নিমিত্তেহে আৰু কি আছো, সেইটো কাৰণে এইটো গাংজাং আৰু সেইটো দৰংটো একেই আছে। বস্তি চব পাহাৰ মানুহ বি সেইটো ইয়াতেহে যায়। ইয়াতে নাযায়তো ৰাস্তাহে নাই। পাহাৰ মানুহ কাৰণে বি বহুত দিগদাৰ, প্লেইন মানুহ কাৰণে বি দিগদাৰ, চব মানুহ কাৰণে দিগদাৰ। সেইটো কাৰণে এইটোৱে জলদি বনাইলেহে এইটোহে ভাল আছে। আৰু বেমাৰ মানুহ হবি, বাচ্চা, সৰু বাচ্চা হবি, ৰাতি আৰু কি টাইম হ'লে বি যাই থাকে, ৰাস্তাটো কোনো বি নাযাব পোৱা নাই। সেইটো কাৰণে বহুত কষ্ট হৈছে, পাহাৰ মানুহ হ'লে বি, প্লেইন মানুহ হ'লে বি, সেইটো কাৰণে মই কৈ আছে, অলপ কৈ আছে। মৰম পৰা বনাইলে সেইটোহে মই মন আছে। মানে আজি এতিয়া মই ক'বলৈ আছে, মইতো এইটো ৰংফাৰ বস্তি ওচৰ কুকি কলনীতে থাকি আছে আৰু মই লা নামটো এলভিন গ ৱাইফেই কুকি আছে। আৰু আজি মই ক'বলৈ আছে, এইটো মাঞ্জা টাউন আছে, মাঞ্জাটো টাউন আছে। এইটো দলং বি টাউন ওচৰহে আছে না, টাউন আছে। সেইটো কাৰণে এইটো দলংটো সৰুৰ পৰা আহে, মই বি জানে, মানুহ চব জানে না। আৰু বি দলংটো একবাৰ বি বাহাৰ নাই না। মানুহ চব পৰা, পাহাৰ মানুহ হ'লে বি, টাউন মানুহ হ'লে বি, বস্তি মানুহ হ'লে বি, সৰু মানুহ, ডাঙৰ মানুহ আৰু গাড়ী বি চলাই আছে। হ'লে বি এতিয়াতো গভৰ্ণমেণ্ট পৰা না কোন পৰা হ'লে বি, কি, এতিয়া বি একবাৰ বি বাহাৰ দলং পোৱা নাই না, এনেকা আহি আছে। এইটো কাৰণে আজিতো মই ক'বলৈ মানুহ চব পৰা জানিবৰ কাৰণে মই কৈছে। দলংটো কেনেকা কৰিলে এনেকাহে যেতিয়া বাহাৰ হ'ব না, এইটোহে ক'বলৈ আছে। মানে আগতেতো এইটো গাছ খান বি নাথাকে, খালি কিবা লোহাহে আছে। এইটো টাইমতে বি মানুহ চব তিনটা চাৰিটা গিৰি আছে। মই বি চকুৰ পৰাহে জানে, দেখিছে না। এইটো খান বি বেছি ডেঞ্জাৰ আছে। হ'লে বি এইটো দলংটো পহিলা পৰা আহি আছে, মই খান সৰুৰ পৰা আহি আছে। এতিয়া বি একবাৰ বি বনা নাই। কেলে বনা নাই, এইটোহে জানিব লাগে না। এইটো কাৰণে গভৰ্ণমেণ্ট হ'লে বি, কোন পৰা হ'লে বি, এইটোহে একবাৰ হ'লে বি বাহাৰ পৰা বনাব লাগে না। মানে এইটো মেইন আছে তো না, পাহাৰ মানুহ হ'লে বি, কোন মানুহ হ'লে বি, এইটো ৰাস্তা, এইটো দলংতে নাযালে আৰু ৰাস্তা নাই না। এইটো কাৰণে মৰম পৰা চব মানুহ এইটো ভিডিঅ' চোৱা টাইমতে গভৰ্ণমেণ্ট হ'লে বি, মানুহ খান, পাব্লিক খান হ'লে বি না, এইটোহে বনাব লাগে, ক'বলৈ আছে। Karbi Anglong Manja pen Momita Timungpi report, Biswanath Karbi Live. Tangte pini prime time abirta la-an pensi kangton-iklo. Kadokave aphanta kurvangthu lapen dome thakme.